삶의 기술학교 중앙홀에 있는 곳에 지금 블록으로 쌓여 있는, 그리고 주전자가 얹혀 있는 모양의 사각의 모양을 보실 겁니다. 저게 난로입니다. 여러분, 이 난로를 지금 피고 있는데요. 근데 전혀 어느 곳에도 불이 보이질 않습니다. 이 방식은 굉장히 효율적인 방식의 로켓 보일러 방식의 아주 하향식 난로인데요. 지금 보시는 구조를 잠깐 보시고 설명을 드리겠습니다. 맨 좌측으로 보이는 조그만 구멍이 보이는 높이가 있습니다. 그것이 난로의 아궁입니다. 그리고 주전자가 있는 네모의 불통이 있습니다. 그것이 난로의 발열기관인 열을 내는 곳이고요. 맨 우측으로 보이는 동그란 연통이 보일 겁니다. 연소가 되고 나머지 폐열이 빠지는 곳이 됐습니다. 연기와 더불어서. 다시 볼까요? 자, 보시면 우선 아궁이를 보겠습니다. 하향식 난로라고 그랬습니다. 제가 난로는 보통 전체 난로를 나무를 넣습니다만 이곳은 이렇게 보시는 것 같이 나무가 밑에서 타들어가고 있습니다. 연필의 끝이 마치 다르면 새로 깎듯이 나무를 거꾸로 집어넣은 부분에서 조금씩 완전하게 연소되어 가면서 아궁이에서 지금 두 번째 판인 열판으로 올라갑니다. 지금 보이고 있는 열판은 사각이 두꺼운 철판으로 이루어져 있습니다. 자, 디지털 온도계를 가지고 한번 보면요. 연도를 보겠습니다. 어떻습니까? 136도 열판의 한 부분입니다. 자, 보십시오. 153도. 지금은 제가 아주 작은 미열의 나무, 조그만 나무가치를 넣었을 뿐입니다. 칙판 볼까요? 140도, 160도가 되겠습니다. 또 이쪽에 고구마를 구워 먹는 예비 상열판이 111도가 이루어집니다. 폐열로 빠지는 연통이 90도. 그리고 난로의 벽면 부분들은 보면 50도, 30도, 43도 이렇게 되겠습니다. 지금 보시는 것처럼 하향식에서 이렇게 난로 끝이 불이 들어가는 부분들이 로켓 보일러 방식이라는 건 열과학적 연료에 의해서 지금 그 열이 어느 부분으로 가냐면 이 열통에 기둥이 설치되어 있습니다. 그 기둥으로 올라가서 다시 옆으로 쭉 빠져가지고요. 폐열이 개자리라고 그러죠. 아궁이의 개자리처럼 폐열이 빠지는 부분이 되어 있어서 연통을 통해서 폐열이 빠져나가게 되어 있습니다. 지금 보시는 것처럼 외부에서는 전혀 난로 같지 않습니다만, 그리고 주변도 깔끔하게 처리가 되어 있습니다. 그런데 실제로 우리가 쓰고 있는 일반 화목 난로에 약 20분의 1 정도밖에는 화목이 필요하지 않습니다. 또한 이렇게 보시는 것 같은 장작 두 가치를 놓으면 약 1시간 반 정도 연소가 이루어집니다. 이 얘기는 조그만 장작 두 가지만 집어넣으면 1시간 반 동안 이 연통에 난로를 가열시켜서 평균 200도에서 250도, 심하게 나올 때는 300도까지 가열되는 열판에 의해서 지금 주전자에 물이 끓고 있는 것처럼 이 내부의 열을 올리고 있습니다. 지금 이곳은 굉장히 따뜻합니다. 전혀 재 하나, 티끌 하나 흐트러짐 없으면서도 실제 이 안에는 약 25도에서 27도를 운영하는 아주 온기를 가득한 거실이 되겠습니다. 저 난로 하나가 약 35평 정도를 난방할 수 있습니다. 저는 삶의 기술학교를 운영하면서 삶이란 우리가 매일매일 살아가는 일상을 삶이라고 할 수 있습니다. 지혜로운 사람들은
겨울은 겨울답게, 여름은 여름답게, 가을은 가을답게, 봄은 봄답게 사는 것입니다. 추운 겨울 우리가 난방비 걱정 없이도 따뜻하고 깨끗하고 온화하고 그리고 포근한 겨울을 보낼 수 있는 난로를 오늘 소개했습니다.